ఈ కార్యక్రమంలో భాగంగా ప్రతి గ్రామానికి కూడా శుభ్రంగా ఉంచడానికి మరి అనేక కార్యక్రమాలు చేపట్టినవి. దానిలో భాగంగా మరి హరితారం ప్రోగ్రామ్ సక్సెస్ చేయడానికి కానీ మరి ఊళ్ళో మరి అన్ని పదార్థాలు శుద్ధిగా ఉండడానికి కానీ శుభ్రంగా ఉండడానికి కానీ అంతా ఇది చేయడానికి ప్రతి గ్రామ పంచాయతీ ట్రాక్టర్లు కొనుగోలు చేయడానికి ఏర్పాటు చేయడం జరిగింది. అందుకని ఈ రోజున మా గ్రామ పంచాయతీ సర్పంచ్ అందరూ కూడా దాదాపుగా 70% అన్ని గ్రామ పంచాయతీలలో ట్రాక్టర్ కొనుగోలు చేయడం జరిగింది. మిగతా వాళ్ళకు కూడా సప్లై చేస్తున్నారు. అన్ని గ్రామ పంచాయతీలో ట్రాక్టర్ని సద్వినియోగం చేసుకొని ఆ గ్రామంలో పరిశుభ్రంగా ఉండడానికి మరి వాటర్ ట్యాంకర్తో మరి హరితారంలో ముఖ్యమంత్రి గారి కోరిక మేరకు 85% చెట్లు అత్యధికంగా పెంచి మరి మళ్ళీ బాగా గ్రామాన్ని మరి యూజ్ చేయడానికి కూడా సర్పంచ్ సహకరించి మరి ముఖ్యమంత్రి గారి గౌరవం తగ్గించి 80 లక్షల రూపాయలు ఎన్ఆర్జీఎస్లో మనం మిర్యాలగూడ నియోజకవర్గానికి సుమారుగా 9 కోట్ల రూపాయలు ఎన్ఆర్జీఎస్లో ఇవ్వడం జరిగింది. దాంట్లో మరి అన్ని చాలా వరకు రోడ్లు కవర్ అయ్యేటట్టున్నాయి. మళ్ళీ మీకు మిగతా ఇంకా కావాలన్నా కూడా నేను ఏ విధంగా కూడా మళ్ళీ ముఖ్యమంత్రి గారు అడగడం జరిగింది. ఆ రోడ్లు కూడా తీసుకొచ్చి మీ గ్రామ పంచాయతీ మీరు వేసుకునే రోడ్లు కాకుండా ఇంకేమైనా ఎక్కువ కూడా తీసుకొచ్చి మీ అందరి రోడ్లు పూర్తి చేసే బాధ్యత నాది. చెట్లను మట్టికి తప్పనిసరిగా పెంచకపోతే సర్పంచ్ ఉద్యోగాలు పోతాయి. జాగ్రత్తగా 85% నర్సరీలు చెట్లు జూన్ నాటికి జూలై నాటికి మన యొక్క ప్రతి ఒక్క గ్రామాన్ని కూడా ఏదే జిల్లా వాళ్ళతో టాస్క్ ఫోర్స్ పెట్టి చెక్ చేపిస్తున్నారు. కాబట్టి చేసిన పని ఏదైనా అన్ని లీగల్గా అంత పద్ధతిగా ఉండేటట్టు సక్రమంగా ఉండేట్టు చేసుకోవాలని చెప్పి సర్పంచులకి ఈ ట్రాక్టర్లు సద్వినియోగం చేసుకోవాలని చెప్పి అందరికీ విజ్ఞప్తి చేస్తూ మన ముఖ్యమంత్రి గౌరవమైన చంద్రశేఖరరావు గారి గౌరవాన్ని, కేటీఆర్ గారి గౌరవాన్ని మనం కాపాడాలి. ఎందుకంటే పల్లె ప్రజలతో పాటు పట్టణ ప్రజలు కూడా పెట్టారు. మరి అందుకని ప్రతి నెల మీకు పెన్షన్